마지막으로 본공연 한번 사운드 체크 스포하면서 가보도록 하겠습니다. 노래 주시죠. 너는 내게 오게 돼있어 이미 내가 안다 보여 까만 눈동자로 털어놓은 신호 이미 예상을 쓰고 긴장감을 높아진 걸 너와 난 한 편의 영화 그 안에 끝이 정해진 결말 이제 over 태어나 앞으로 불러 다시 약속했단 짓이 딱 세 번째 신호이 흘러 여기 가장 소리 궁금하면 콜 진짜 반전도 반전이 없다는 거 이미 정해 맞춰